이번에 가져온 공포 게임 웰컴 투 고룡이라는 공포 게임인데 이게 뭐 어떤 내용이냐? 주인공이 그냥 저렴한 주택을 한번 찾으러 왔다가 뭐 엄청난 일이 생기나 봐요. 저 벌써부터 여기 계신 분이 계시는데 뭐죠? 머리카락이 약간 실험 실패한 박사님 같은데? 음, 한번 가보겠습니다. 새로운 게임 가자. WASD랑 쉬프트로 달리기, 클릭으로 상호작용 이렇게 하는 것 같고요. 가자. 오, 여기 어디죠? 안개가 자욱한 중국 하늘 아래에는 인구가 가장 많은 도시이자 가난과 갱단의 폭력이 만연한 도시. 어쩌고 저쩌고. 누군가 차를 타고 왔습니다. 이 전가 봐요. 그러나 아직 젊은 학생의 경우 저렴한 방을 구하는 것이 가장 우선적이고 시급한 일이죠. 음, 그럼 주인공은 학생인가? 약간 사회초년생 느낌? 오, 그래픽 괜찮은데? 도시의 벽 안에서는 무엇이 그를 기다리고 있을까요? 좋았어. 한 플레이 타임이 2시간 정도 되는 것 같아요. 마우스 너무 느려. 평가 하신 분들 보니까 대충 한 2시간 정도 될 것 같습니다. 근데 그래픽 좋은데? 나쁘지 않아요. 음, 여기가 약간 골목인가? 아파트, 아파트라고 해야 되나? 무슨 주택단지? 빨래랑 이런 거 널려있는 모습. 음, 전 내일 새벽 4, 5시 있나 해서 사라집니다. 내일 모레 볼게요. 알겠습니다. 저는 게임 계속 플레이하고 있을게요. 좋은 밤 되시길 바라겠습니다. 여긴가 보다, 집. 푸바, 포도 바보라는 뜻? 음, 아파트 4층에 있는 방을 임대했었지. 오케이. 자, 4층으로 가봅시다. 여기 충수 안 적혀 있나? 뭐야, 댕댕이? 댕댕이가 있네요. 댕댕아, 걔가 불쌍해. 배고파 보여. 여기가 4층이지? 여기 충수가 왜 안 써져 있어? 이거 아파트 맞아, 여기? 이런 데서 산다고? 난 그래도 이런 데서 못 살 것 같은데? 여기가 내 집인가? 여기 약간 전기 그거 보는 데인가 보다. 무시하고요. 음, 여기가 이제 복도인 것 같죠? 뭐야? 아까 뭐 쾅 소리 들리지 않았나? 게임 소리 조금만 더 키워야겠다. 나갔다 올게요. 열쇠는 가게에 맡겨뒀습니다. 입구 밖에 있을 거예요.
입구 밖에? 뭔 말이지? 가게에 맡겨놨다고? 아, 오케이 오케이. 아, 뭐 가게에 맡겨놔. 그래, 근데 열쇠는 맡겨놔야지. 그래, 그냥 아무 때나 뒀다가 누가 훔쳐가면 어떡해. 댕댕아, 괜찮니? 아유, 녀석. 주인 어딨어? 응? 밥 많이 먹었어? 오늘 하나도 못 먹었을 것 같은데. 저 자식 좋다고 꼬리 흔들고 있네. 내가 밥 나중에 줄게. 뭐야? 여기는 왜 이렇게 지저분한 거야? 지금 그게 중요해? 방금 여기 누구 있었잖아. 뭐 까만 거 있지 않았나 여기? 나 아무도 없네요. 자, 가게에 맡겨놨다고 했죠? 어, 밖은 좀 썰렁하네. 밖에 나오니까 조금 뭐지, 이 친근한 분위기? 집주인이 쓴 글에 적힌 가게인 것 같아. 그럼 여기 사람이 어딨지? 열쇠가 여기 어디에 있을 텐데. 그냥 막 가져가도 되는 거야? 여기 어딘가 있을 텐데 하고 가져가는 게 아니라, 어, 계세요 하고 가서 여기 열쇠가 있다고 하던데 하고 물어보는 게 맞지 않나? 이건가 보다. 오케이. 여긴 안 열리나? 안 열리네요. 이거 음악 때문에 그런가? 어? 아씨, 뭔가 분위기 좋네라고 하려고 말할라 했는데 바로 그냥 노래 꺼버리네. 자, 4층으로. 4층으로. 어디 띵동 소리 들렸는데? 아이고, 앉아있어 이번엔? 미안, 너한테 줄 게 없어. 자, 미안하다. 아이고, 어 시무룩하지 마. 마음 아프잖아. 내가 돈이 없어서 미안하다. 내가 띵동 소리 뭐지? 어? 이거 같은데? 냄새가 심해. 안 갈래. 뭐야? 아니, 이거 어떻게 가라고? 나 4층인데? 댕댕아, 이거 어떻게 된 일이야? 그래, 밥을 안 줬으니까 대답을 안 해주겠지? 어쩔 수 없이 돌아서 가야겠네요. 저기 막혔으니까. 뭐야 여기? 뭐 안 나오지? 오케이. 뭐 없네. 여기 또 왜 막혀 있어?
아, 절로 크게 돌아서 가야 되나 보네. 여기 건물이 되게 복잡하네요, 이거. 아, 물론 저기 뭔가 가구로 막혀 있어서 그런 거긴 한데. 애초에 여기 다 올라왔었구나. 자, 집 아무도 없지? 주변에? 이런데 조심해야 될 것 같아. 집 들어갈 때. 아, 그래서 이중으로 돼 있구나. 아, 문 좀 빨리 열리면 안 돼? 됐다. 문 닫고. 여기가 집이야? 여기가 복도식으로 돼 있네. 근데 너무 심한데? 그래, 뭐 있을 건 있네. 뭐 창고 있고. 화장실. 와, 복층 화장실 뭐야? 아니, 여기 키 이거 뭐 숙여서 뭐 애초에 앉아서 이게 볼일을 보긴 하는데 쉽지 않네. 아, 그리고 나방 좀 약간 깔끔하게 정리하면은 그래도 괜찮은 집일 것 같은데? 여기가 집주인의 방인 것 같다. 아, 약간 그거구나. 뭐라 해야 되지? 고시원 같은 느낌? 하긴 이걸 혼자서 살 리가 없지. 그럼 실질적으로 내 방은 여긴 거네? 이곳이 내 방이야. 먼저 침대 위에 짐을 올려놓자. 으악! 아, 벌레 씨. 따뜻한 차 한 잔을 마시고 싶어. 아, 나 여기서 절대 못 살아. 아, 전 여기 못 살아요. 커피포트. 진짜 그냥 있을 거는 있는 약간 그런 거네 그냥. 오케이. 뭐야, 누구 오셨나? 일단 한 잔 마시고. 속이 편안해지네. 내 방으로 갈 시간이야. 신발이 있었나? 집주인님 오셨나요? 뭐 반응이 없네. 문 닫고. 아니, 문도 제대로 안 닫혀. 뭐 어쩔 수 없지. 아, 이거 문 열고 닫는 방식이 이게 좀 불편한데? 무서워. 집에 가고 싶은데 집주인 할머니가 미친 것 같아. 오랫동안 밖에 나가지 못하고 있단 말이야. 누가 쓴 글이지? 왜? 소리 왜 이래? 소리 줄일래요. 말도 안 돼. 하지만 만일을 대비해 현관문을 확인하는 것이 좋겠어. 왜? 뭐가 말도 안 되는데? 이거 내가 잠근 적이 없는데? 집주인이 이미 들어와서 문을 잠근 것 같아. 아, 오늘 처음 들어온 거지. 여기 짐 들고 온 거니까. 그래서 아까 쪽지를 처음 확인한 거고, 전 사람이 적어둔 쪽지를 보고 충격을 받은 거구나. 저기요. 밤에 함부로 나가지 마세요. 사실 그냥 걱정해 주는 거 아닐까? 출구를 찾아봐야겠어. 출구가 어딜까? 뭔가 이상해. 뭔 소리야?
커피포트 내가 킨 적이 없는데? 어? 어? 뭐야? 지금 언제 들어가서 샤워하고 있대? 씻고 계십니까? 씻고 있는 것 같지? 어? 아, 잠깐만. 이거 뭐야? 열쇠. 하하. 샤워 다 하셨어요? 빨리 닦고 나오세요. 저 씻게. 하하. 열쇠가 맞지 않아. 젠장. 어디야? 발코니 열쇠인가 이거? 어쩌라고? 어? 욕실 열려 있어. 어, 하하. 거짓말이지? 나 이거 환각이잖아. 나 이거 꿈이잖아. 꿈인 거지 이거. 바퀴벌레. 어, 심장. 어, 내 심장. 꿈이 아니야. 꿈이 아니야. 문은 또 왜 열리는데요? 미친 게임 뭔데 이거? 미쳤네 그냥 이거. 여기? 오, 뭔데 여긴? 요즘 마을 상황이 이상하다. 내가 위험에 처한 것 같다. 보수 공사가 끝나면 빨리 이사를 갈 것이다. 없어요. 아무도 없어요. 집 위에 구조가 어떻게 되는 거야? 왜 닫아? 숨소리. 살려주세요. 누구세요? 와, 나 아무 말도 못하겠어. 뭐야 여기? 왜? 문이 누가 쾅 한 게 아니라 문이 부서진, 문이 넘어가는 소리였던 거야 이거? 열쇠다. 방금 뭐야? 방금 누구야?
미친 사람 있었는데? 어? 아닌가? 사람이야 이거? 아까 옷이었잖아. 몰라 몰라 난 몰라요. 난 몰라. 난 몰라 난 몰라. 난 모릅니다. 문 닫아. 당장 닫아. 손전등? 왜 주는데? 아, 제발. 이거 후레쉬 약간 이거 방식 되게 신기하다. 아, 저 이런 시기로 이런 식으로 돼 있는 거 되게 좋아하거든요. 이런 후레쉬 이렇게 비추는 거. 이런 게 되게 현실성 있단 말이야. 내가 비추는 거 같잖아. 문이 열렸어. 아무도 없지? 휴. 여기 왜 이렇게 상자가 이렇게 쌓여 있지? 침대가 있고요. 이거 뭐야? 뭔가 써져 있었던 것 같은데? 비밀번호? 처음에 D였지. D 일단 해두고 비밀번호 찾아야 되나봐. 어? 소리 좀 줄일래요. 아, 죄송해요. 아, 소리 조금만 더. 어? 저 후레쉬 이렇게 돼 있으니까 뭔가 더 몰입되지 않아요, 이거? C? 아이고, 왜 이래, 이거. 두 번째가 C라는 거야? 아니면은 세 번째가 C라는 거야? 일단 C. 뭐야, 이거? 이제 후레쉬 이렇게 하면은 이런 시스템이면 제가 어딜 보고 있는지 더 확실하게 보여줄 수 있으니까 정말 좋은 것 같아요. 뭐지? 안에서 바퀴벌레 나오는 것 같은데? 뭐야? 제가 눌렀는데요? 들어가 보자. 뭐 없지 여기? 내용도 바뀐 거 없고요. 이거 왜 있는 거야 그러면? 뭐 발로 까도 반응이 없고요. 일단 대충 여기 있던 애가 절로 갔네? 아닌가? 생각해보니까 어디 갔어요 여기? 어디 갔냐?
일단 모르겠고요. 대충 세 번째라고 생각하고 세 번째를 바꾸자. C. 아! 아, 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 심장이 너무 안 좋아요, 이거 게임. 어떡해? 아, 나 정신 나갈 것 같아. 아, 이런 식으로 나온다 이거지, 그냥. 오케이. 이 게임, 뭐, 어떤 스타일인지 알았어, 이제. 이건 또 안 봐지네? 아, 됐다. 이? 그래, 이제 또 뭐 나올 거잖아. 나와봐. 안 나와? 이. 이 돼 있네. 댄스? 뭐 찾아야겠죠? 또 뭐 나올 거 아니야, 이벤트. 또 개꿀잼 이벤트 준비해 놨겠지. 여기 있다. 나와봐. Why? 도대체 왜 도대체 왜 이런 어? 왜 이러는 거야, 게임? 미친 게임이야, 그냥. 자, Why? 됐다. 자, 열었고요. 이제 그림자만 봐도 놀라네. 어? 새질했대. 문 잠긴 거 아니지? 어. 아니, 오히려 순조로워도 되게 무서운데? 뭐 나올 것 같아. 뭐 없지? 자, 짜, 짜. 오케이. 아, 빨리 이거 여기서 그냥 나가야겠어. 빨리 나가야 돼요, 이 미친 곳. 어? 계단 그냥 막아놓은 거 보소. 이거 그냥 위로 넘어가면 안 돼? 이거 위로 넘어가자. 저거 눈 아니지? 눈 아니죠? 그냥 반사된 거야. 다행히. 왜 이렇게 어두워?
뭐 나올 것 같아. 뭐 나올 것 같아. 뭐 나올 것 같아. 심장 부서질 것 같아. 여기서 또 나오면 나 저 심장마비 걸려요. 뭔 소리야? 아! 도망가야 해. 크악! 튀어, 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 튀어. 됐나? 뭐 어떻게 된 거야? 됐겠지 뭐. 빠져나갈 방법은 없어. 코드 5913? 이 정도는 안 놀라지. 아까 얼마나 센 걸 봤는데 놀라겠어. 코드 5913? 이건 안 놀랐다. 왠지 모르겠는데 안 놀랐어요. 뭐야 여기? 여기 그냥 길바닥인데? 여기 어디야? 여기 어딘데? 이제 거리로 나왔으니 마을을 벗어날 방법을 찾아보자. 어떻게 빠져나왔는지는 뭐 궁금하지도 않은 거야? 손전등도 뺏겼네? 전화 무시하죠. 제가 받아야 될 이유가 없잖아요. 인정? 출구가 여기에 있어. 하지만 사슬을 끊을 무언가를 찾아야 해. 왜 여기에 사슬이 있는데? 저기 뭔가 있는데 돈이 없어. 그러게 뭐가 있네? 이거 레버 같은데? 레버 같은 게 자판기에 들어가 있네요. 아, 손전등 갖고 있구나. 여기가 왜 열렸는지 모르겠는데 일로 가라는 거겠죠? 그래, 뜻대로 해줄게. 그 대신 뭐 나오지만 마. 여기 윗길이랑 여기 아랫길이 있는데 위에부터 볼까? 밑에부터. 아무것도 없는 것 같죠? 후레쉬에 되게 집중하게 된다 이거. 왜? 그럼 레버와 휘발유는 어디에서 찾을 수 있을까? 아까 레버는 거기에 있는 것 같죠? 그 자판기. 그 자판기에 있는 거를 꺼낼 방법을 또 찾아야 될 것 같고, 휘발유를 어디에서 얻을까? 일단 열리는 데는 없네요 여기. 몸으로 열어야 되나? 안돼. 저 집은 되게 밝은데. 저 집으로 그냥 이거 난간 그냥 타고 올라가면 안 돼? 여기 그냥 밟고? 그래도 정상적인 사람이 있지 않을까? 아니면 그냥 여기 마을이 다들 미친 건가 그냥?
일단은 돌아가고 있는데 뭐지 이거? 보여줄 게 있어. 시소 옆 바위 밑을 확인해봐. 시소? 시소 옆에 있는 바위 밑을 보라고? 누군데? 일단은 누군지 알려주고 그런 쪽지를 적으면 안 될까? 이거 구조가 어떻게 돼 있는 거야? 나 저 분명 뒤로 왔는데 왜 여기로 온 거죠? 아 깜짝이야 씨. 아 저기요. 아니 사람이 있는데 밑에 어? 위에서 쓰레기를 쳐 던져? 여기 그냥 사람들이 미쳤네 그냥. 어? 이거지? 이제 빨간 냉장고 안을 봐. 아, 내가 저걸 왜 따라해야 되는지 모르겠지만 그냥 내가 해준다. 뭐 나오겠지. 뭐 나오기야 하겠 더 하겠어? 숨 참아. 마당에 있는 분홍색 천 봤어? 그 뒤에 뭐가 있는지 궁금하지 않아? 마당에 있는 분홍색 천? 나 보지도 못했는데. 뭐 일단 그래. 자, 너 너야? 이거 쓴 녀석? 아주 그냥 미쳐 돌았지. 이거 오 누가 살던 집인가요? 오 애들이 애들이 쓴 것 같은데 어린애가 뭐가 있죠? 네 아지트 아름답지 않나요? 저는 우리 가족과 마을 전체에 일어나기 시작한 모든 참혹한 일들을 피해 이곳에 숨어 지냈는데 이제는 오히려 구룡에 살아있는 사람이 없어서 다행이라고 생각해요. 그 동전이 필요할 겁니다. 아 이거? 아 그래도 넌 착한 녀석이구나. 고맙다. 나오지만 말아줘. 여기서 생기는 일들을 피해서 저기 있던 거였구나. 하하. 너지? 저 쪽지 쓴 친구. 아닌 것 같은데? 일로 들어갔었는데. 왜 뭔데? 왜 이래? 무슨 BGM 왜 이래요? 뭐 와? 아 이거 호들갑이지? 자 일단 이거부터 나왔네. 레버. 자 가보자. 뭐 나오게 그 녀석밖에 뭐 나올 사람 없잖아. 음. 야 나와봐. 상황이 좋지 않아요. 내 딸이 가출했는데 뭐가 문제인지 모르겠어요. 아내는 사흘 동안 욕조에서 나오지 않고 있습니다. 주변 사람들이 모두 미쳤어요. 어떻게 해야 할지 모르겠어요. 전에는 눈치채지 못했는데 배관에서 가스가 나옵니다. 다 그 사람 때문인 것 같아요. 도와주세요. 아, 아까 보니까 뭐 가스에서 초록색 가스가 나오던데
그게 좀 이상한 가스였나 보구나. 그냥 일반적인 가스일 줄 알았는데 불이 왜 깜빡이죠? 어. 그들은 이 동네에서 우리를 쫓아내려고 합니다. 정부는 우리가 여기서 죽어가고 있다는 사실을 숨기고 있습니다. 정부마저 숨기고 있어? 어? 여기는 휘발유통이 있어. 여기 굉장히 일반적인데? 깔끔하게 정돈돼 있고? 왜, 또 왜? 뭐 나왔어? 어, 어, 어? 누가 이렇게 울어? 나오지 마세요. 자, 다시 위로. 오케이. 됐어. 이제 어떻게? 또 누가 울고 있는데? 뭐야, 뭔데? 뭐 뭔지도 못 봤어, 소리 때문에. 소리를 놀래켜, 짜증나게. 그래서 뭔데? 아, 엘베 탈 수 있나? 저걸 발전기 켰으니까? 오케이. 자, 막 여러 가지 낙서가 있어요. 아, 잠시만 마음의 정화 좀 하고 갈게요. 심신의 안정. 너무 좋다. 감사합니다. 이런데 만들어 두셨군요. 편안한 마음을 가질 수 있게. 그리고 이런데 필요해요. 너무 몰아붙이면은 진짜 정신 나가. 아시겠나요? 여기 있다. 볼트 커터라고 해야 되나요? 저 거지 같은데 가기 전에 조금만 더 있자. 왜 여기서 살면 안 돼? 여기 별도 많이 떴고 나름 운치도 있는데 여기. 근데 비가 오면 큰일 나겠구나. 가자. 잠깐의 평화 너무 좋았다.
와, 열받게 이거 대각선으로 살짝 돼있네. 자, 가자. 어라? 분명 댕댕아, 댕댕아 나 좀 지켜주면 안 되겠니? 어? 제발 나 좀 지켜줘. 오케이. 이제 나갈 수 있나? 이제 집으로 가나요? 아니, 집이 아니라. 어? 여기 거리, 여기 도대체 뭐야 여기? 여기 무슨 동네야 도대체? 다들 미쳤잖아 이거. 지나갈게요. 어? 어? 뭐야? 뭘 봐요? 뭐 하는 동네야 여기? 왜 이래? 여기서 빨리 나가야 돼. 지나갑니다. 오, 나가 나가 나가. 설마 엔딩? 도망가 도망가 내 차. 아, 미친 도시. 여기서 당장 나가. 어우 씨. 이런 동네는 왜 있는 거야 도대체? 사실 폐허였어. 내가 올라갔던 건물은 뭐지 그러면? 그러면 쪽지가 나 도와준 거였네. 최근 구룡에 다녀온 사람들로부터 경찰 신고가 많이 들어오고 있는데요. 이들은 실존하지 않는 도시를 봤다고 주장합니다. 5년 전에 철거된 구룡 상벽 도시는 중국 최악의 도시 중 하나였습니다. 철거 직전에는 이곳에서 범죄와 불미스러운 살인 사건이 급증하기도 했죠. 사람들은 정부가 구룡을 철거하기 위해 참혹한 수단을 동원했다고 믿고 있습니다. 아, 미쳤어? 나가기. 뭐야, 너무 빨리 끝나는데? 자, 아무튼 웰컴 투 구룡 여기까지 했는데요. 일단 나름 뭔가 좀 깊은 스토리는 없었지만 대충 유령 도시였다. 이거는 알 수 있는 것 같네요. 유령 도시. 그냥 미친 도시였다. 그런 것 같습니다. 자, 그럼 이 게임은 여기까지 하도록 하겠습니다.